వెల్కమ్ బ్యాక్ టు శ్రీకాంత్ అండ్ యూట్యూబ్ ఛానల్. సో ఇవాళ ఈవినింగ్ 4 అయ్యింది, పిల్లలందరూ పోతూ ఉంటారు. సో మా స్కౌట్స్ అండ్ గైడ్స్, వీళ్ళు స్కూల్ స్కౌట్స్ అండ్ గైడ్స్ క్యాప్టెనా, షీఈ్ వైస్ క్యాప్టెన్ ఆఫ్ ద స్కూల్. మన ఎలక్షన్స్లో గెలిచింది. అక్కడ వీళ్ళు కూడా వైస్ క్యాప్టెన్సే, ఈయన క్యాప్టెన్ హైజాన్. సో వీళ్ళందరూ కూడా ఏంటంటే పిల్లల్ని చక్కగా నీట్గా పంపిస్తూ ఉంటారు. సో మా పిల్లలు వస్తారు, చూద్దాం ఎట్లా వస్తారో. హీరో అయిపోయిందా స్కూల్ అయిపోయిందా? ఇంటికి వెళ్తున్నావా? బాయ్ బాయ్. స్కూల్ అయిపోయిందా? వెళ్ళండి. ఎలక్షన్స్లో నిల్చోకుండా వీడు వేరేని గెలిపించిన అనమాట, ప్రమోద్. రండి. అయిపోయిందా? స్కూల్ అయిపోయిందా? ఫినిష్ దా స్కూల్. గుడ్ ఈవినింగ్ నైట్. జై హింద్, జై హింద్, జై హింద్. అయిపోయిందా స్కూల్ వాటికి అందరిది కూడా? ఇప్పుడు ఇంటికెళ్ళి ఏం చేస్తారు? ఆడుకుంటారా ఇంటికెళ్ళి? ఓ ఆడుకుంటారా? ఇంటికి రా. అయిపోయిందా స్కూల్ అయిపోయిందా? సరే, ఏం తెలుగు సార్ స్కూల్ అయిపోయిందా? జై హింద్, జై హింద్, శుభ సాయంత్రం. జై హింద్. స్కూల్ అయిపోయిందా? పిల్లల్ని పంపించి. హాయ్ రాన్విక, హౌ ఆర్ యూ? జై హింద్ అమ్మా. సో అయిపోయిందా స్కూల్ అయిపోయిందా? గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్. స్కూల్ అయిపోయిందా? ఇంటికెళ్ళి ఏం చేస్తారు? నో, యుల్ ప్లే నౌ. గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్. రండి. గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్ ఆల్. గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్. ఏం ప్రతీక్ అయిపోయిందా? స్కూల్ అయిపోయిందా? ఇంటికెళ్ళి ఏం చేస్తావు ఇప్పుడు? యుల్ ప్లే. వెరీ గుడ్. హాయ్ హీరో, హౌ ఆర్ యూ? స్కూల్ అయిపోయిందా? గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్. ఫినిష్ దా స్కూల్. అయిపోయిందా స్కూల్? గుడ్ ఈవినింగ్. స్కూల్ అయిపోయిందా? కట్ చేయి. అయిపోయిందా స్కూల్? ఇప్పుడు ఇంటికెళ్ళి ఏం చేస్తావు? ప్లే టైమ్ ఆడుకుంటావా? చలో చేసుకో. ఎస్. ఇంటికెళ్ళి ఆడుకుంటారా? ఎస్. ప్రతీక్ వేరే పోయినావు, ట్యూషనా ఇంటికా? ఇంటికెళ్ళి ఆడుకుంటావా ట్యూషనా? ఎక్కడికి వెళ్తావు? ఫస్ట్ క్లాస్ నువ్వు? ఎస్. విల్ గో అండ్ ప్లే నౌ. ఇంటికెళ్ళి ఆడుకుంటారు అందరిగా? వెరీ గుడ్. హౌ వాజ్ యువర్ డే? నైస్ టుడే. హౌ వాజ్ యువర్ డే రే? నైస్. ఏం హీరో ఎట్లుండే డే? అది హౌ వాజ్ యువర్ డే? నైసా? దెన్ నైస్ మీన్స్. సో పిల్లలు ఈవినింగ్ టైంలో స్కూల్ అయిపోయాక ఎంత నవ్వు ఫేస్ ఉండదు చూడండి. హౌ షీజ్ లాఫింగ్ చూసి. ఎందుకు నవ్వుతారో? స్కూల్ అయిపోయిందని చెప్పేసా? యుల్ గో హోమ్ అండ్ యుల్ ప్లే నౌ. ఎస్. నువ్వు ఇంటికి పోవు కదా ట్యూషన్కి? అందుకు ట్యూషన్ ఉంది ఇప్పుడు. ఇంటికి వెళ్ళావా? గో. ఇది ట్యూషన్, ఇది 7 దాకా ఉంటాడు స్కూల్లోనే. హాయ్ హీరో, హాయ్. యు ఆర్ ఫస్ట్ ఇన్ క్లాసా, సెకండ్ ఇన్ క్లాసా? వాట్ ఈస్ ద నేమ్? గౌసియా. You'll go. Very good. Now what you're going to do after going home? You're going to play. ఎంత పెద్ద స్మైల్ చూసిరా ఏమది? వీడు స్టూడియోస్. వీడు జాకే क्या करता घर में अभी? खेलते? వెరీ గుడ్ బాయ్. గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్, గుడ్ ఈవినింగ్. హాయ్ హాయ్. ఇప్పుడు ఇంటికి ఏం చేస్తావు? ఆడుకుంటావా? వెరీ గుడ్ బాయ్. అమ్మా నాయన, వీడు పెద్ద గడ్డికుడు. గుడ్ ఈవినింగ్. జై హింద్, జై హింద్, జై హింద్, జై హింద్. ఈ అమ్మాయి మొన్న సైక్లింగ్లో గోల్డ్ మెడల్ వచ్చింది. వెళ్ళి ప్రాక్టీసా మళ్ళీ? ఇవాళ కూడా వచ్చినాడు ఇప్పుడు సర్ప్రైజ్. జై హింద్, జై హింద్, జై హింద్, జై హింద్, జై హింద్, జై హింద్. అందరు ఇంటికి వెళ్ళి మంచిగా టైం హోంవర్క్ చేస్తావా? ఇంటికి వెళ్ళి ఆడతావా? చలో చేస్ గో. స్టాప్. ఇంకో వెయిట్ చేస్తారు ఇక్కడ. ఏమైందిరా? వాట్ హ్యాపెండ్? యు ఆర్ వెయిటింగ్ ఫర్ ఈవినింగ్ క్లాసా ట్యూషనా? ఈవినింగ్ క్లాస్. పాపం మా దగ్గర ఏంటంటే 4 o'clock బెల్ అయిన తర్వాత వీళ్ళందరికీ స్పెషల్గా క్లాస్ ఉంటుంది. ఈవినింగ్ క్లాస్ 5 to 7, 4 to 4:45 దే విల్ టేక్ లీవ్. అండ్ వీడు ఏది మన మంజుమల్ బాయ్స్ ఉంటుంది చూసినావా? ఏముంటుంది పేరు అది?
కపిలేష్ కాదు మందులో బాయ్ సార్ సుభాసు అంటాం కదా అట్లాడు ఏం పేరేంది గట్టి కదండి కపిలేసు ద మోస్ట్ క్యూట్ బాయ్ ఆఫ్ 8th క్లాస్ 7th క్లాస్ 7th క్లాస్ వెరీ గుడ్ సో అందరూ ఇప్పుడు బ్రేక్ టైమా టేక్ ఏ బ్రేక్ వీడు మా 9th క్లాస్ ఏమంటారు ఏం పేరు అనేది మర్చిపోయి హరిబాబు సో ఈ బ్రేక్ టైం అన్నమాట 4 to 4:45 అందరు బ్రేక్ తీసుకొని మళ్ళీ 5 o'clock రెడీ అవుతారు సో స్కూల్ అయిపోయాక పిల్లల ఫేసెస్ ఎంత చక్కగా ఉంటాయి చూస్తారు కదా సో ఇదే అవుతుంది ప్రతి స్కూల్లో కూడా పొద్దున్న నుంచి చదువుకొని 4 o'clock బెల్ కాగానే చాలా హ్యాపీగా ఇంటికి వెళ్ళిపోతారు మనందరం కూడా చిన్నప్పుడు ఎప్పుడు 4 అవుతుందా అని చెప్పేసి వెయిట్ చేస్తాము సో ఎస్పెషల్లీ 3 o'clock నుంచి 4 o'clock వరకు వాచ్ని 10 సార్లు చూస్తాం బ్రేక్ టైం చూస్తాం బాత్రూమ్కి వెళ్తాం ఎప్పుడు 4 అవుతుందా ఎప్పుడు 4 అవుతుందా అని చెప్పి ప్రతి స్టూడెంట్ వెయిట్ చేస్తారు మీరు వెయిట్ చేస్తారు అట్లే ఎప్పుడు 3 to 4 వెయిట్ చేస్తారు కదా చిన్నప్పుడు మేము కూడా అంతే 3 కాగానే ఎప్పుడు 4 అవుతుందా ఎప్పుడు అవుతాయి మీరు ఎన్నిసార్లు చేస్తారా వెయిటింగ్ అట్లా రోజు వెయిట్ చేస్తారులే ప్రతి ఒక్కళ్ళం అంతే దిస్ ద థింగ్ హ్యాపెన్స్ సో ఇది 4 o'clock ఇట్లుంటుంది సందడి ఉంటుంది స్కూలు మన స్కూలే కదా అన్ని స్కూల్ అట్లే ఉంటాయి థ్యాంక్ యూ వెరీ మచ్